จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 30 พุทธศักราช 2569 ซึ่งตรงกับเดือน 5 ใต้ เดือน 7 เหนือ ขึ้น 12 ค่ำ วันนี้เป๋นวันจันทร์ เป๋นวันเริ่มก๋านเริ่มงานของข้าราชก๋านบ้านเมือง ตลอดสถานก๋านศึกษาตี้ยังเปิดเฮียนอยู่ ก็ใก้จะหมดเดือนมีนาคม วันพูกนี้ก็จะเป๋นวันสุดท้ายของเดือนมีนาคม เดือนเมษายนก็จะเข้ามา เข้ามา วันเดือน 10 เดือน 7 เป็งนี่ก็ตรงกับวันตี้ 2 เลยญาติโยม วันตี้ 2 วันตี้ 1 ตี้ 2 นี้ คณะผู้ตี้จะบวชสามเณร ภาคฤดูร้อน ของวัดพระพุทธบาทอุดมก็จะได้เข้ามาจ๋ำ มาฝึกหัด มาโกนผมนุ่งขาวห่มขาว และวันตี้ 3 ซึ่งเป๋นวันศุกร์ เป๋นวันอมฤตโชค เป๋นวันดีก็จะมีก๋านบรรพชาอุปสมบท แรม 1 ค่ำ แรม 1 ค่ำ เดือน 7 เหนือ ญาติโยม ก็ก๋านบรรพชาสามเณรภาคฤดูร้อนนั้น ก็ญาติโยมมีส่วนร่วมตี้จะเป๋นเจ้าภาพ เจ้าภาพบรรพชา ก็รูปละ 1,000 บาทเน่อ สนับสนุนกั๋น 1,000 บาท แต่วานี้ก็ได้ไปร่วมประชุมปรึกษา ตี้จะบรรจุพระบรมสารีริกธาตุของวัดพระธาตุหรือเจดีย์ตี้วัดโสภณารามห้วยงูใน ก็ลวดฉันเพลตี้หั้น คุณกนกพิชญ์ ชัยนา พร้อมด้วยครอบครัวญาติโยม ก็ร่วมเป๋นเจ้าภาพสองต๋นสององค์ 2,000 บาท โมทนาสาธุมา ณ โอกาสนี้ตวย แล้วก็วันตี้ 3 ต๋อนบ่าย มีโอกาสและเวลาก็มาร่วมกั๋นประเคนมอบผ้าหื้อแก่นาค หื้อแก่นาค ทางคณะผู้จัดการกองงานเลขา เปิ้นก็จะมีก๋านแห่ มีก๋านแห่ แห่นาค แห่นาค แห่ลูกแก้วอยู่นะ หลวงพ่อก็ น้อ มนำตำนาน ผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง น้อมนำตำนาน ผ่านทุกรุ่น องค์บุญหลวงพ่อแก้วทันตะจิตโต มีบุญญาบารมีมากโข มีพุทโธเป็นที่นำทาง แคว้นแดนกำเนิด เกิดมา บ้านสันป่าคา อำเภอแม่อาย ตำบลแม่สาว ของเมืองเชียงใหม่ แดนในถิ่นเหนือล้านนา จิตใจผ่องใสเป็นทุน มีการุณ มีจิตเมตตา ใฝ่หาธรรมะน้อมนำ โยมพ่ออุ่นแม่ป้อ มหิงสา บิดามารดา ผู้เลี้ยงดู เส้นทางธรรม น้อมนำค้ำชู เดินสู่เส้นทางของผ้าเหลือง เป็นเจ้าอาวาส วัดพระบาทอุดม น้ำบ่อสาวา นามนี้ลือเลื่อง เป็นเจ้าคณะอำเภอ พัฒนารุ่งเรือง ฟูเฟือง เทศน์ธรรมปาฐกถา หยิบยกอุปมาเมตตา ชื่นชีวาญาติโยมผู้ฟัง พร้อมพรังญาติโยมศรัทธา หลวงพ่อแก้ว ได้รับพระราชทาน สมณศักดิ์เป็นพระครูสุจิตตานุรักษ์ นามผู้พิทักษ์ รักษาจิตด้วยความดี แห่งนี้เป็นพระนักปกครอง พรหม แต่งตั๋วแบบปี้น้องชุดไทยใหญ่ มีก๋องปูเจ ก๋องปูเจ ก๋องยาวนั่นนะ ตี๋เป๋นจังหวะ จังหวะฟ้อนรำกั๋นไปสนุกสนาน ชีวิตตี้เกิดขึ้นครั้งนึ่งเนี่ย ขอหื้อได้มีความสุข ต้องขอขอบคุณสรรเสริญกับปี้น้องชุมชนไตใหญ่ ปี้น้องไต บ่ว่าจะอยู่ตี้ไหน ทำงานตี้ไหน ตี้เจริญ ตี้กันดาร ตี้ป่า ตี้เขา เปิ้นมีก๋องชุดของเปิ้นเน่อ มีก๋องชุด ก๋องชุดนี่จะแข่งกั๋นตี๋ ก๋องบางลูกเนี่ยเปิ้นเป๋นมงคลนะ ถ้าตี๋แล้วคนจะมาประจุมจุมนุมกั๋น เสียงก๋องเสียงมองนี่ เสียงมันค้างอึ้งอึ้งอึ้งนี่ม่วน หลวงพ่อก็ชอบฟัง บางทีก็ส่งเสริมหื้อมีก๋านแข่งตี๋ก๋องชุดก๋องมอง ก๋องแอวนี่นะ อย่างเมื่อสรงน้ำพระธาตุวัดคลองศิลาสันทรายของน้อย ก็ไปจัดก๋าน แล้วก็หลวงพ่อก็ออกเป๋นค่ารางวัลไปจ้วยอยู่ 2-3,000 บาท ได้ไปจ้วย แล้วก็มีก๋านแข่งขัน วัดตี้มีชุมชนปี้น้องไต อย่างวัดชัยมงคลหนองพะนังนี่ปี้น้องไตนัก ได้รับทราบข่าวว่าได้รางวัลตี้นึ่งนี่โล ได้รางวัลตี้นึ่งหลายเตื้อละ มีก๋านสามัคคีกั๋นโล ตี๋ก๋องมองนี่นะ มีสามัคคีกั๋น แต่งเนื้อแต่งตั๋ว เข้ากับขนบธรรมเนียมประเพณี มีจังหวะจะโกน บ่ใจ้ว่าก๋องดังอย่างเดียว มีจังหวะจะโกน เต้นเป๋นจังหวะ ตี๋โซบตี๋แซ่ อันนี้ เรื่องก๋องเรื่องมองนี่ โอ้ ยกหื้อปุ้น วัดกู่เต้าเนี่ย ครูบาวัดกู่เต้า ครูบาวัดกู่เต้าไปตี้ไหน เปิ้นจะเอาวัดกู่เต้า อ.เมืองเจียงใหม่นี่นะ ครูบาวัดกู่เต้า เปิ้นจะไปไหนเอาก๋องเอามองไปตวย ถือหลักคติโบราณว่า เสียงก๊องเสียงก๋อง นะ เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มันมาตวยกั๋น นะ มาตวยกั๋น อย่างปี้น้องไต ชุมชนไตเนี่ย วันดีคืนดี เดือนดับเดือนเป็ง เปิ้นจะเอาก๋อง เอามอง มาแห่กั๋น บ่ว่าอยู่ในป่าในชุมชนตี้ไหนก็ย้อนระลึกเถิงบ้านเก่าเมืองเดิม บ้านเก่าเมืองเดิมของเปิ้นอยู่ตี้ประเทศพม่า รัฐฉานพม่า เปิ้นม่วน เปิ้นม่วน อยู่อู้กั๋น ลงทรงกั๋น ปอมีกิ๋นมีตานนี่ก็บ่มีอะหยังตี้จะมาม่วนกับปอยสังลอง ปอยกิ๋น ปอยตาน ปอยแห่ ปอยออกว่า เอี้ยเนาะ ปอยออกว่า ไปหื้อขาดเน่อญาติโยม เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า มองต่ำเข้านี่ก็มีเป๋นบางตี้ ตี้เปิ้นอนุรักษ์ไว้ กิ๋นข้าวต๋ำ กิ๋นข้าวต๋ำนี่เป๋นข้าวตี้อันกากของข้าวเนี่ย บ่เสีย บ่เสีย มันจะมีโปรตีนวิตามินครบนะ เรียกว่าข้าววิตามิน ข้าวซ้อมมือ เนี่ย ข้าวซ้อมมือ ข้าววิตามิน ทำหื้อเฮารับประทานเข้าไปหายโรคเหน็บชา หายโรคปวดนั่นปวดนี้ อันนี้ก็เป๋นเรื่องของธรรมะ เรื่องของธรรมชาติ ฝากไว้หื้อญาติโยมท่านสาธุชนตังหลายได้เกริ่นกั๋นไว้นะ เดือนเมษาก็จะเข้ามาแล้วเน่อ ค้างแหม2 วัน 2 วัน วันตี้ 3 นี้ก็จะบวชสามเณรภาคฤดูร้อน ตี้วัดพระพุทธบาทอุดม ก็เชิญชวนไปร่วมบุญร่วมกุศลตวยกั๋น วันนี้ก็จะเอาธรรมะมาต่ออู้ตะวา ตะวานี้เอาเรื่องพหุชนาหิตกถา ว่าด้วยผู้ก่อความทุกข์ให้แก่ชาวโลก ผู้ก่อความทุกข์ให้แก่ชาวโลก อย่างตี้เฮาหันในโทรทัศน์ทีวีได้ทราบข่าว ผู้ก่อความทุกข์เนี่ยมักจะมีอำนาจบาตรใหญ่ แย่งชิงสมบัติ แย่งชิงตี้ยินตี้อยู่ แย่งชิงบ่อน้ำมัน ครอบครองสถานที่ต่างๆ อย่างตะวันออกกลาง ในประเทศตะวันออกกลางเป็นต้น ทั่วโลกก็ได้รับผลกระทบกระเทือนกั๋นนะ แต่เจ้าได้ยินข่าวว่าประเทศฟิลิปปินส์นี่ โอ้ มีปั๊มน้ำมันฮ้าง ปั๊มน้ำมันตี้บ่มีน้ำมันเนี่ยหลายร้อย ปั๊ม หลายร้อยปั๊ม น้ำมันขาดแคลนนะญาติโยม น้ำมันขาดแคลน เพราะฉะนั้นบ้านเฮาก็เหมือนกั๋น ได้รับผลกระทบจากน้ำมันแปง น้ำมันขาดแคลน เพราะเปิ้นรบราฆ่าฟัน บ่อน้ำมันมันมีอยู่ตี้ปู๊นตะวันออกกลางนะ มันเป๋นหลุมตี้หั้นน่ะญาติโยม หลุมตี้ขุด มันเป๋นบ่อน้ำมัน เป๋นหินดินแยกตรงหั้นน่ะ น้ำมันไปค่อนตี้หั้นหมด เออ โต้ เป๋นน้ำมันดิบเน่อ น้ำมันดิบ น้ำมันตี้บ่ได้กลั่นเตื้อ อำเภอฝางเฮาก็มีก๋านสูบน้ำมัน หรือบ่อน้ำมันฝาง ศูนย์ปิโตรเลียมภาคเหนือ อันนี้เปิ้นใจ๊กับทางราชก๋าน ราชก๋านเปิ้นก็เก็บเป๋นกองคลังไว้ กองคลังไว้ และกลั่นมาใจ๊ เป๋นน้ำมันคุณภาพตี้ดี แต่มันเปิ้นยังบ่เอามาใจ๊นักเตื้อ เวลามาลามาลูนมันขาดแคลน มันจะเป๋นตี้ลำบาก บ่อน้ำมันฝางเฮานี่ก็ โอ้ เกิดขึ้นมาตั้งแต่เกือบจะ 50-60 ปี๋ละนะญาติโยม วันนี้เอาเรื่องต่อตะวา ตะวาอู้เรื่องของความทุกข์ วันนี้จะอู้เรื่องของความสุข พหุชนะหิตกถา ว่าด้วยผู้ก่อความสุขให้แก่ชาวโลก นี่พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎกเล่มตี้ 20 หน้า 309 อังคุตตรนิกาย เอกัตตนิบาต พระพุทธเจ้าตรัสว่า เอกปุคคโล ภิกขเว โลเก อุปัชฌัมโน อุปัชชติ พหุชนะหิตายะ พหุชนะสุขายะ พหุโน ชยัสสะ อัตถายะ หิตายะ สุขายะ เทวมนุสสานัง กตโม กตปุคคโล สัมมาทิฏฐิโก โหติ อวิปริตทัสสโน นี่แปลว่า ดูก่อนภิกษุทั้งหลาย บุคคลหนึ่ง เมื่อเกิดมาในโลก ย่อมเกิดขึ้นเพื่อเกื้อกูลแก่ชนเป็นอันมาก เพื่อความสุขแก่ชนเป็นอันมาก เพื่อประโยชน์เกื้อกูล เพื่อความสุขแก่เทวดาและมนุษย์ทั้งหลาย บุคคลหนึ่งนั้นคือใคร ก็คือบุคคลผู้เป็นสัมมาทิฏฐิ มีความเห็นไม่วิปริต เขาทำให้ผู้คนเป็นอันมาก ออกจากอสัตธรรม ให้ตั้งอยู่ในสัตธรรม เออ นี่ก็จะได้อธิบาย คือต้านตังหลายได้ฮับทราบว่าบุคคลตี้นำความสุขมาหื้อแก่ชาวโลกเนี่ย พหุชนะหิกตคาถาเนี่ย ก็มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นต้นเป๋นประธานนะญาติโยมนะ เป๋นต้นเป๋นประธาน พระองค์เป๋นผู้นำของเตวดาและมนุษย์ทั้งหลาย พระองค์มีจิตใจ๋เบิกบานกว้างขวางเผื่อแผ่แก่มนุษย์โลก บ่ว่าทุกชาติทุกภาษาเผยแผ่ธรรมไป เมื่อพระองค์ได้ตรัสรู้ธรรมเห็นธรรม รู้ว่าความทุกข์เกิดจากอย่างใด หนตางดับทุกข์มีอย่างใด และเมื่อดับทุกข์แล้วจะเกิดความสุขได้อย่างใด พระองค์เป๋นผู้ชี้แจง เป๋นสัมมาทิฏฐิ บ่ใจ้เฉพาะพระพุทธเจ้าเต้าอั้น เหล่าสาวกญาติโยมต้านพุทธบริษัทตังหลาย ตี้ได้สืบสานเอาหลักธรรมมาใจ๊ในชีวิตประจ๋ำวัน เมื่อเฮาได้มีความสุขแล้ว เฮาก็ต้องเอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่น นะ ตี้ยังจมปลักทุกข์ บุคคลตี้ว่าเนี่ย สำคัญตี้ว่าเนี่ย ตี้จะนำความสุขมา คือผู้ประกอบด้วยสัมมาทิฏฐิ คือมีความเห็นชอบไม่วิปริตผิดจากความจริง ออกจากอสัตธรรม อสัตธรรมคือธรรมตี้บ่เป๋นธรรมะ ให้ตั้งอยู่ในสัจธรรม ธรรมะตี้ฮู้แจ้งหันจริงในก๋องทุกข์ตังหลาย เนี่ย ญาติโยมก็เหมือนกั๋นเน่อ เฮามีโอกาสและเวลา ได้ฮู้แจ้งหันจริง ได้ฮ่ำได้เฮียน ได้ศึกษาจากครูบาอาจ๋ารย์ มีโอกาสได้ทำบุญสุนตานเป๋นเจ้าภาพนั่นเจ้าภาพนี้ ได้ร่วมกั๋นจรรโลงรักษาพระพุทธศาสนา ท่านตังหลายเหล่านี้จื้อว่าเป๋นผู้มีสัมมาทิฏฐิ มีความหันตี้ถูกต้อง เป๋นผู้นำความสุขมาหื้อแก่ชาวโลก ชุมชนมนุษย์โลกตวยกั๋น เนี่ย ญาติโยม ยกตั๋วอย่าง อย่างเช่นว่า เฮาตั้งอยู่ในพรหมวิหารธรรม กำว่าพรหมวิหารธรรมเป๋นธรรมะของพระพรหม เฮาจะเป๋นพรหมได้ก็ต้องอาศัยหลักธรรมะสี่ข้อนะ คือมีเมตตา กรุณา มุทิตา อุเบกขา ตุ๊งจะในพรหมวิหารธรรม ธรรมะสี่ข้อเนี่ยนะ ข้อตี้นึ่ง เมตตา คืออยู่ตวยกั๋นโดยเมตตา โดยความรักใคร่ อย่ารังเกียจเดียดฉัน เมตตาเป๋นเครื่องค้ำจุนโลก มองผ่อไปตางใด ตางหน้า ตางต๋า ตางซ้าย ตางขวา หื้อประกอบด้วยเมตตา เมตตาเอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่น เมื่อมีเมตตา เฮามีนักๆ เฮาก็มีมหานิยม เปิ้นบอกว่าเป๋นเมตตามหานิยมอยู่กับต๋น จากเมตตาแล้วก็มีธรรมะของพระพรหมข้อตี้สอง กรุณา กรุณาสงสารผู้คนตี้อยู่ต้อยต่ำเฮา ตี้ได้ฮับความตุ๊กข์ความเดือดร้อน ไปปะไปปบคนยากคนจ๋น คนข้นแค้น คนเฒ่าผู้แก่ เป๋นคนไข้ติดเตียง เป๋นคนตี้ลูกหลานบ่ได้อุปถัมภ์บำรุง อยู่คนเดียว หากิ๋นคนเดียวนี่ เฮามีโอกาส มีโอกาสเหมาะเปิ้น จ้วยเหลือเปิ้น มีกรุณา เฮาทำจิตใจ๋มีกรุณาสงสาร แบ่งปั๋นความสุข บ่ว่าเสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง อาหารก๋านกิ๋น ปอตี้มีอยู่เนี่ย แบ่งปั๋นหื้อเปิ้นได้กิ๋นได้บริโภค เปิ้นฮับของเฮาไป ก็ดีอกดีใจ๋ บางคนตี๋นสั่นมือสั่น ปั๋นปอนหื้อเฮายังบ่ใค่ถูกใค่เถือ สัพพีติโยวิวัชชันตุ ปั๋นปอนหื้อแก่ลูกแก่หลาน ตั้งเฮาเอาของไปหื้อเปิ้นนะ เป๋นผลหมากรากไม้ อย่างบ่าเดี่ยวนี้ผลหมากรากไม้มีอย่างออกมาใหม่ๆ มีส้ม มีบะยมซิด บะยมซิดคือบะผางหวานนี่นะ ญาติโยมนะ ได้กิ๋นของดีๆ แล้ว เราเอาไปฝากหื้อป้ออุ๊ยแม่อุ๊ย ป้อนั้นแม่นู้ อย่าไปหวัง ไปตานแล้วก็ไปหวัง เปิ้นก็จะปั๋นปอนหื้อเฮาอะ สัพพีติโยวิวัชชันตุ สัพพะโรโค อายุ วัณโณ สุขัง พลัง โอ้ ญาติโยม มีความสุขนะ มีความสุขแบ่งปั๋น ประก๋านตี้สาม ธรรมะของพระพรหม คือมีกรุณา เมตตากรุณา มุทิตา มุทิตาข้อสามนี่คือความพลอยยินดี เมื่อผู้อื่นได้ดิบได้ดี เปิ้นถูกหวยรวยเบอร์ก็ยกย่องเทิดทูน เปิ้นได้ลาภสักการะก็ยกย่องเทิดทูน เปิ้นได้ฮับยศถาบรรดาศักดิ์ ได้แต่งตั้งเป๋นป้อหลวงบ้าน เป๋นป้อกำนัน เป๋นนายก ก็ไปยกยอกั๋น มุทิตาต่อกั๋น เอาดอกไม้งามๆ ไปมอบหื้อเปิ้น แล้วก็ฝากเนื้อฝากตั๋ว จ้วยกั๋นเยียะก๋านเยียะงาน อย่างนี้เป๋นต้น คืออุเบกขา ดูแล เมตตากรุณา มุทิตา หื้อแก่เปิ้น สุดท้ายนี่อุเบกขา อุเบกขาเป๋นธรรมะข้อสุดท้าย วางเฉย วางเฉยอยู่ เฮาอยู่ตี้บนนี่ผ่อมาตังลุ่ม เมื่อลูกหลานเข้าปั้นตังหลายบ่เดือดร้อนวุ่นวาย เฮาก็ อุเบกขานะ อย่าไปกวน อย่าไปคุยเขานะ อย่าไปควบคุมเขาอยู่ตลอดเวลา หื้อเขาได้หายใจ๋ หื้อเขาได้หายใจ๋ มีความคิดเป๋นของตนเองเนี่ย ญาติโยมนะ บ่ใจ้เฮาไปคุมเหียหมด ดูแลเหียหมด ลูกเต้าเข้าปั้นตลอดเถิงลูกศิษย์ลูกหาเข้าหัวอก ป้อแม่ครูบาอาจ๋ารย์หมดนี่บ่ใจ้ เฮาต้องปล่อยหื้อเขาได้ใจ๊สติปัญญาคิดพิจารณาว่าอันใดถูกอันใดผิด เฮาก็แต่เตือนเป๋นบางครั้งบางคราว นี่คืออุเบกขา คือความวางเฉย อยู่ตี้บนผ่อมาลุ่ม นอนสูงนอนคว่ำ นอนต่ำนอนหงาย อย่างนี้เป๋นต้น เอาละญาติโยม วันนี้เอาเรื่อง ผู้ที่ก่อความสุขให้แก่ชาวโลกก็คือผู้ที่เสียสละ มีสัมมาทิฏฐิ มีความเห็นที่ถูกต้อง จ้วยเหลือเฟื่อฟายหาตี้สุดบ่ได้นะ ญาติโยมมีโอกาสและเวลาก็ทำกั๋นไป นี่ฝากไว้เป๋นข้อคิดแก่ญาติโยมสาธุชน ณ โอกาสปันนี้ วันนี้รายการธรรมะประทีปส่องตางได้มาปะมาปบ ญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรมจงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร ธงชาติและเพลงชาติไทย